가본다고 맨날 바깥에서 쳐다보다가 왜? 영상 찍는 거야? 아, 네네네. 저기 이제 한번 가보는 거지 뭐. 맨날 저기 저기 닭이 저기 돌고 있네. 한 줄밖에 안 됐나? 나 오늘 저기 가게 안에 인테리어가 그 불이 막 타 있네. 저기서 막 활활 타네. 활활 타. 지나갈 때 보면은 맨날 여기서 이렇게 연기나고 이렇게 많이 붙던데 오늘은 주말이라고 하나밖에 안 굽네. 하나만 시키면 되는 거지? 와. 이게 이제 콘 치즈 들어가고. 기본은 뭐 반찬이 있긴 나오네. 아, 음식 고를 때 항상 넌 진지해. 표정이 좀 뭐예요? 국수덮밥 외진이는? 아, 안타깝네. 아니면 뼈 국물 덮밥밖에 없는데? 에이. 아, 나 국물 싫어. 셀프바에서 써먹고 무가 아주 그냥 아유 산이야 산. 집에 가서 먹어줘야지. 청량감 있어 보이네. 자 드셔보세요. 아, 목구멍 열렸어? 너 원래 소맥밖에 안 먹잖아. 빨리 먹어주세요. 막 지금 올라오고 있어. 아, 주인이 빨리 먹어주세요. 장난 아니야. 아, 그러지 말고. 왜냐면 여기다 원래 있으면은 케찹을 좀 뿌려 먹지. 이게 기본 마요네즈가 많이 들어있으면 그보다 케찹을 좀 많이 넣어서 먹어. 이렇게 막 뿌려가지고. 맛있지. 맛있어? 뭐 양상추 맛있지 뭘. 파김치가 나오는 게, 양배추 아니야? 파김치가 나오는 게 이게 조금 특색이 있네. 마요네즈가 많이 들었네. 나 케찹 많이 들어가야 되는데. 케찹이 많이 들어가야 돼. 그러니까 케찹인데. 닭가슴살부터 먹고 누룽지 긁어 타서 먹고. 아까 얼마나 먹지? 30분. 근데 이렇게 보면 되게 양이 많아 보이는데? 그치? 오, 맛있어 보인다. 잘라봐. 오. 어이구. 와. 어이구. 맛있겠네. 어우, 맛있겠다. 어우, 치즈가 그냥 막 늘어나네. 이게 치즈가 나오니까 이게 더, 야, 이거 그냥 담백한 거네. 있는데 있네. 아들아들하네. 그러니까 이거 치즈 있는 거보다가 또 이걸 보니까 이게 먼저 나왔어야 되는데. 그러니까 순서를 이렇게 하면 돼. 별로 안 뜨거워. 먹어봐. 부드러워. 맛있어? 부끄럽네. 부드러워. 맛있네. 맛있어. 맛있어? 맛있네. 맥주도 쫙 드시면서 맛있게 드셔야죠. 야, 치즈가 많이 가지고 치즈 내가 폭탄이네. 사는 거야. 어? 내가 사는 거야. 아, 예, 잘 먹겠습니다. 잘 먹겠습니다. 소리가 폭력적이네. 맛있네. 그러니까 담백하고. 이게 계속 끓는 모습이 더 맛있어 보이네. 이 파김치가 밥하고 먹으면 이게 딱 어울리는 닭발이 맛이라서. 너무 아쉽다. 그지? 닭발이 이제 그건데 어떡해. 저기 뭐라지? 품절. 어디 보자. 누룽지 얼마나 깔렸는데? 아까 들었을 때 봤는데. 이게 안쪽에, 누룽지를 주고, 여기 이제 파김치야, 여기 주신 거, 파김치를 딱 여기 올려서 파김치 나오는 이유가 있어. 딱 올려서 먹으라는 거지. 표정이 앉으세요. 예, 표정이 앉으세요. 졸려. 너 맥주 마셔서 졸린 거 아니야? 술 마시면 안 된다니까. 콜라 먹으랬는다니까. 술을 드셔서 갑자기 텐션이 떨어졌잖아. 어? 지금 음식 이렇게 나왔는데 졸려. 자려고 그래. 어제 너무 피곤했어. 훈제 같은 경우는 이 껍질하고 여기 이 겨자 소스에 찍어 먹으면 맛있어. 겨자 소스 찍어 먹으면 맛있어. 이렇게. 이제 좀 파이어 좀 붙네. 이렇게 내가 지나갈 때는 이거 봤다니까. 이거. 야. 나도 봤어. 그래? 아니 왜 이렇게 너 술을 먹고 맛있었어? 아니. 아, 많이래. 가게 망하게 할 거야.
아이 먹을만 하잖아. 한 번은. 먹을만해, 먹을만. 한 번은, 한 번은. 그래 맛없다 그러면 어떡해. 사람들이 오해하잖아. 한 번은. 그래 알았어. 진짜 정신 차려. 소맥 한잔 먹고. 왜 이렇게 소침해졌어. 다음에 또 내가 커피 가자. 그래 커피 한잔 마시고 네, 집에 가서 이제 우리 저희 뭐 본다고? 살목지. 살 먹지. 우리는 살이 꼈고 영화는 살 먹지.